มาแห่ คนฟังปี้น้อง ขอจะไปถอย หื้อเมืองแตดอย กู้นกมาแห่ เจริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ เจริญไปยังศรัทธาสาธุชน คนชาวพุทธของเฮา อันได้ฟังรายก๋าน FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหาร พระอารามหลวง ณ เวลานี้ กู้คู่กู้คน พร้อมโดยกับก๋านทักทาย เจริญพรมายังสถานีวิทยุต่างๆ นานา ตี้ฮ่วมฟังเกาะต่อซึ่งลิงก์อู้จ๋าพรรณนาในวันนี้ ขอเจริญสุขเจริญศรีเป๋นอย่างยิ่งเน่อ มั่งมูลตุ่นเต้า สุขก๋ายสบาย สุขตึงปายใน สุขตึงปายนอกกั๋น หื้อมีความสุขนี้เพียบพร้อม วันนี้อาตมาภาพ พระดนุพล มุนิวังโส 1 ชั่วโมงนะ นับแต่วินาทีนี้เป๋นต้นไปเนี่ย ตี้เฮาจะได้มาปะ เฮาจะได้มาปบ เฮาจะได้ฟังตุ๊เจ้าต๋นนี้ ต๋น ตุ้ยดี ต๋นตุ้ยงาม ตี้เฮาจะได้อู้ ได้จ๋า ได้พรรณนากั๋นนะ สำหรับป้อหนาน เปิ้นผากยาธาตุคูณมาหื้อ ขอเจริญพร ขอบคุณป้อหนานจัดหนักเน่อ สีไข่เผ็ดไปหน่อย เปิ้นใส่หยังจ๊ะ ดีปี๋จ๊ะ นะ เอาสีฮ้อนนะ ฮ้อนเงียบโฮงนะ เปิ้นได้ฝากยาธาตุคูณใส่น้ำผึ้ง อายุตุ๊เอาเต้าใด แล้วเปิ้นก็หวังดี คนฟังรายก๋านเนาะ นะครับ เฮาก็ฮ้องเปิ้นป้อหนาน จะไปอู้นะ เปิ้นก็ใค่หื้อเฮาอันออกจื้อเปิ้นมัน เปิ้นก็เลยหื้อออกกั๋นจังหวะป้อหนานกะเปาะ นี่ล่ะ เปิ้นอู้นะ นี่เปิ้นก็ตักถามมาหลังไมค์มาตลอดนะ กะปะปบกั๋วแต๊เปิ้นแล้ว โอ้ ก็เป๋นคนดีคนดัก เป๋นคนงามคนนึ่ง เถิงจะเฒ่าไปหน่อยแต่ก็ตึงหล่ออยู่ วันนี้เปิ้นก็ฝากยาธาตุคูณได้แล้วเน่อ มาเถิงละ ได้ฮับโดยดี ลองจิมผ่อละ เถิงตะกี้ เพราะตุ๊ก็ก่ำลังหาเข้าวัดเก่า ป้อหนานนะ มาเถิงพวกขวดจิมผ่อ เดี๋ยวก็จะได้ออกวัดแหมหมดนะ พ่องก็จะไปหื้อเยียะตมเยียะเตียน ไปแป๋งเตียนปู๋จาหนุนดวง ตะกี้ก็ไปเยียะหื้อเปิ้นแม่ทมวัน เอ้า ปรากฏว่าก็โทรตักมาแหมรอบ ตุ๊เอาเยียะแหมกำเน่อ เข้าท่าดีเฮ้ย ว่า โอ้ ก็จะได้หัวเน่อ เข้าท่าดีเฮ้ย แซมวันนี้แหมกำ ก็เลยฮับปากเปิ้น เดี๋ยวเปิ้นจะขึ้นมาหา เดี๋ยวก็จะได้ฮับปากเยียะหื้อเปิ้น ตะกี้ก็พอดีมาเถิงวัดก็ไปปะใส่ โอ้ ยาเป๋นก่องอยู่นี่ ไปเปิดผ่อ โอ้ เป๋นจื้อของป้อหนานตี้เปิ้นฝากนะ เป๋นยาธาตุคูณเนาะ นะ ก็ใส่น้ำเผิ้ง แล้วเปิ้นก็ใส่ โอ้ ฮู้ว่าเฮาอันนี้โลดนะ ตกวันเดือนปี๋เกิดนี่ อย่างอี้ เอานั่นเข้าใส่ เอานี่เข้าใส่ ยาธาตุคูณ ได้น้ำผึ้งอะละก่อนนะ ใส่น้ำผึ้งไปจ๊ะนี่ปุ้นเนาะ โอ้ ได้เป๋นเกิ่งขวดปุ้นก้า เอามาจิมผ่อตะกี้ ขนาดตึงน้ำผึ้ง มันเผ็ดไปหน่อยนะ มันก็เป๋นสมน้ำยาธาตุเปิ้น จื้อเปิ้นเนาะ นะ ยาธาตุคูณอี้อะ โอ้ เจริญพรคุณโยมแม่เพ็ญศรี ศรีสุธานะ เปิ้นตักมาตางอันเฟซบุ๊กไลฟ์นะ กราบสาธุพระอาจ๋ารย์ ภาพมืดตึ๊บ โยมบ่หันเจ้า เอาล่ะ เปิ้นตักมาบอกนะ วางนี่จะเป๋นได้ภาพอันมืดนะ เพราะว่าหยังภาพมืด เพราะได้เป๋นก๋านประเทศเฮานี่เข้าตุ๊กเนาะ ต๋อนนี้นะ ตุ๊เจ้าก็เลยจะต้องสั่งจัดฉากตังหลังแหมใหม่นะ เอาผ้าฉาก เอาหยัง หื้อได้เป๋นสีตี้มันโทนในโศกเศร้าหน่อย ไปจัดหื้อใหม่ปุ้นเนาะ นะ กู้เตื้อเฮาเอาผ้าเหลืองแล้วเข้าใส่ เพราะบางทีบางครั้งพ่องก็บ่หันว่ามันเป๋นผ้าของจีวรนะ ถ้าว่าเฮาเอาไลฟ์สดไป ยังว่านะ คนหันกั๋นหลายเนาะ เฮาก็เลย ก็เป๋นก๋านแสดงเถิงก๋านไว้ตุ๊กนะ เป๋นก๋านแสดงเถิงก๋านไว้ตุ๊ก โอ้ เจริญพร น้องนัทนะ สถาพรนะ เป๋นผู้ดูแลควบคุมนะ FM 106.05 เปิ้นบอกว่าเจียงใหม่ชัดเจน 104.50 ฝายหิน โอ้โห เปิ้นไปฟังเจียงใหม่ปุ้นโล วันนี้มาแอ่วเจียงใหม่แหละครับ เออ วันนี้เปิ้นก็ได้หื้อเสียงมาบอก ฝากมาตางอันเฟซบุ๊กไลฟ์นะครับ วันนี้นะ อ๋อ ก็แม่นแล้วครับ โยมแม่ครับ จ๋ำเป๋นได้เอามืดทึบไปก่อน ฟ้าฉากมันแล้วเตี้ย ฉากแล้วมันได้บ่นั่นบ่เน้อ เฮาจะได้เอามาออกตวยกั๋นนะ แม่นละโยมแม่สมจิต โลกมืดวางนี่ เอา เฮาก็ไหว้ตุ๊กหื้อเปิ้นนะ เถิงจะเป๋นอันนี้ก็ต๋ามเนาะนะครับ เถิงเฮาจะเป๋นตุ๊เจ้าก็ต๋าม อยู่ในแผ่นดินของเปิ้นเนาะ อยู่ในยุค อยู่ในสมัย ยุคตุ๊เกิดมาก็เถิงหันข่าวในราชสำนักแล้วนะ อันเต้าตี้เปิ้นอู้หื้อฟังมานี่ อันป้อหลวงบ้าน บ้านเฮาเนี่ย บัดสมัยแต่ก่อนนี่บ้านห้วยแหนนี่ อยู่ฝั่งน้ำสอยฝั่งวันตกนะ ญาติโยมตังหลายตี้เฮามาหันกั๋น น้ำสอยฝั่งวันออกตี้วัดห้วยแหน ปัจจุบันนี่เป๋นหมู่บ้านตี้ย้ายมาเมื่อ พ.ศ. 2517 นะ ญาติโยมตังหลายนะ พ.ศ. 2517 นะ มาอยู่นี่ มาอยู่ตี้วัดห้วยแหน ฐานะตัดตี้นี่นะ ย้ายมาพร้อมกั๋นหมด ปิดหมด วัดย้ายมาเป๋นวัดสุดท้าย เป๋นก๋านสุดท้าย ต๋อนนั้นตี้แห่เอาวัดเอาวาขึ้นมานะ แต่หมู่บ้านเริ่มทยอยกั๋นมาก่อนๆ ละนะ 2517 นี่ปิด เอาวัดเอาโฮงเฮียน บ้านตี้เหลือก็เอาขึ้นมาวันนั้นหมด แห่ก้องแห่ก๋องกั๋นเอามาพร้อมกั๋น ครั้งนั้นเป๋นครั้งสมัยเมื่อป้อหลวงบ้าน บ้านเฮานี่เปิ้นฮ่วมใจ๊กั๋นกับบ้านแม่สุข แต่พอดีมาได้ป้อหลวงบ้านบ้านใหม่เนี่ย คนเปิ้นอู้เถิงยุคของเปิ้น ต๋อนนั้นเปิ้นยังอยู่บ้านห้วยแหนอยู่นะ บ่ได้เป๋นอันนี้เตี้ย บ่ได้เป๋นหยังกั๋นเนี่ย บ่ได้เป๋นนำดำรงต๋ำแหน่ง เพราะบ้านใหม่ บ้านห้วยแหนเนี่ย บ้านแพะใต้ บ้านห้วยแหนกา หมู่นี้นี่ไปขึ้นกับบ้านแม่สุขอยู่นะ ขณะนั้นเปิ้นว่ามีป้อกำนันคนนึ่ง เป๋นป้อกำนันสายเมืองปาน เปิ้นเดินตางมา ดู เดินตี๋น ปรากฏว่าเจ้าฟ้าเจ้าแผ่นดินเนี่ย ตี้เฮายุคสมัยเนี่ย พระสมเด็จพระชนกาธิเบศรเนี่ย คือรัชกาลตี้ 9 เปิ้นเดินตางมาอำเภอเมืองปานก่อน ยุคนั้น อันละกะ คนตี้ติดต๋ามเนี่ย เป๋นกำนัน เปิ้นเอาเดินตี๋น เดินตี๋นรับแขกมา มาบอก บอกว่า หื้อมาอยู่เต๋มหมู่นี้ลอเน่อ อันก็ดอยตี้โล่นๆ เนี่ย พอดีเปิ้นขี่ฮอมาก๋าย เจ้าฟ้าเปิ้นขี่ฮอมาก๋าย อัน หื้อมาอยู่เต๋มหมู่นี้ลอ วันพูกเนี่ย เปิ้นจะเตียวมา เนี่ย ปรากฏว่า เจ้าบ้านเจ้าจองก็ประมาณสามสี่คนนะ ในยุคนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง ไปอยู่จุดๆ ตี้เปิ้นนัดไว้นะ ปรากฏว่ามีแต๊ ศรัทธาบรรดาป้อแม่ปี้น้อง ได้สักบึดสักเนี่ย หมอกกิ๋นข้าวตอนสักจ๋ำล่ำ เปิ้นอู้ฟังนะ กิ๋นข้าวตอนได้สักบึดเนี่ย หมอกก่ำลังหาจะงีบนี่ บอกไปบึนๆ ได้ยินเสียงคนอู้กั๋นมา เป๋นเสียงคนอู้ไทยยุคนั้น จะมีปฏิทิน จะมีฮูป จะมีทีวี ตึกแงกกับวิทยุ ญาติโยม เฮากึ๊ดผ่อเต๊อะ ตึกแงกกับวิทยุ อย่างเฮาฟังกั๋นในวิทยุธานินทร์ ถ้าบ่ใจ้บ้านเจ้า บ่ใจ้บ้านนาย บ่ใจ้บ้านคหบดีเศรษฐี ตี้เปิ้นมีโฮงสี มีทีวี ก็บ่ใจ้ฮู้ว่าใผมา ปรากฏว่า ก่ำลังหานอนฟักหมอกสักจ๋ำล่ำ ได้ยินเสียงคนอู้กั๋นอึ้งอั้งอึ้งอั้ง เป๋นคนอู้ไทย โอ้ ก็เลยลุกไปผ่อ ปรากฏหันต่อหน้าตันต๋าเป๋นเจ้านายคนนึ่ง เดินตางมาพร้อมกับมันบริวารของเปิ้น ใส่เสื้อสี เปิ้นอู้หื้อฟังหมดนะ ญาติโยมตังหลาย ใส่เสื้อสีหม่นนี่เหรอ เปิ้นว่า สมัยมันจะเป๋นสีเทาเลยเนาะ สีหม่นเต้าๆ เสียหน่อย เปิ้นอู้ฟังเนาะ เอาเกิดมาเต๊อะ ใส่สีหม่นเต้าๆ เสียหน่อยนะ สะปายกั๋นนะ เอากล้องห้อยคอแฮะ กล้องถ่ายฮูปใหญ่ๆ ปุ๊กโคกนะ เปิ้นอู้หื้อฟังเอี้ยะโล แล้วก็มีเจ้าฟ้าฝ่ายแม่ญิงแหม มาตวยกั๋นสองคน ฝ่ายป้อจายแหม แล้วก็บริวารนั่นแหม จัดหลายอะ มาถาม ดอยอันนี้จะได้เปิ้นว่ามันโล่น นี่ ดอยตี้เป๋นอ่างห้วยแหนปัจจุบันนี่นะ มันอย่างเงี้ย มันจะได้มันโล่น มันอู้เปิ้นกับเฮา เปิ้นอู้ฟังว่ามันเยียะนา โอ้ ยุคเก่านี่เยียะสวน เยียะนา แล้วก็ยังว่าน่ะ งัวควายนักหรอก เถิงเวลาหน้าแล้ง ได้เยียะไฮ่นะ ก็ป่อยงัวป่อยควายเซาะเล็มเซาะกัดแป๋งไฮ่กั๋นเนี่ยก็ มันปรากฏว่าฝนตกมาปุ๊บ ดินมันบ่ชุ่มชื้น มันบ่สามารถจะอุ้มน้ำได้ กระทั่งได้หันไปเปิ้นก็ว่า เออ ก็มาถามได้ ก่ำลังมีหยังเกิดขึ้นก้า เอ ปรากฏว่าได้เหมือนนั้น โอ้ อันรถไถแทรกเตอร์ตี๋นตะขาบน่ะ มาลง มาไถ แล้วก็แต่ต๋อนตี้รถแทรกเตอร์ตี๋นตะขาบมานั่น มาแม่เจ้าหำกำ เจ๊าใก้แจ้งหมด อู้ ฟังนะ ตี๋ 4 ป๋ายนี่ ญาติโยมเฮาลองกึ๊ดผ่อ พ่องกะละหัน หลับกั๋นอยู่ในสะนอนอยู่หน้าหนาวเนี่ยนี่ เออ เสี้ยมเสียงรถนั่นขึ้นมา พ่องกะฟั่ง ลองกึ๊ดผ่อ นึกว่ารถถัง ขึ้นมัน อันนี้ขึ้นห้วยแหน มันลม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  ซ้ำสามสี่กั๋นก่อนเอ๊ะ อู้ ฟังนะ ญาติโยมตังหลาย เออ ฟั่งกั๋นหมดนะก้า มาขึ้น มันฮ่อมไปหิ้วหั้น โอ้ เสียงดังๆ กับปันกับจองอี้ มันสี่กั๋นก่อน อู้ ฟังโลด โอ้ ปรากฏว่าเป๋นเจ้าฟ้า เปิ้นมาไถสะล้าง นี่ หื้อดอยน่ะ จากตี้ดอยโล้นน่ะ เป๋นคัก เป๋นคัก หื้อมีเก๊าไม้ น้ำมันได้ดองน่ะ ฝนตกลงมา น้ำมันได้ดอง น้ำมันได้จึม เพราะมันดอยมันเป๋นคัก มันโล้นลงไปหื้อหมด มันกิ่งไปหื้อหมด เลยเยียะหื้อดอยนั้นชุ่มชื่น จื้นใจ๋ขึ้นมา ตุ๊ยังมีฮูปภาพเก่าอยู่นะ สมัยดอยเก่าเนี่ย ยุคตี้ย้ายขึ้นมาบ้านห้วยแหนใหม่ๆ น่ะ ดอยนั้นก่ำลังหับโป่งใบ เออ ดอยนั้นก่ำลังหับมีเก๊าไม้ หลังจากตี้ได้ฟื้นฟูหน้าดิน นี่ญาติโยมตังหลาย สมกับเปิ้นว่าแต๊ เปิ้นเป๋นเจ้าฟ้า เปิ้นเป๋นเจ้าแผ่นดิน เปิ้นเนรมิตได้กู้สิ่งกู้อย่าง เปิ้นเป๋นเตวดาโลก เปิ้นอู้หื้อฟังนะ เป๋นละอ่อนนี่ ดู ลองกึ๊ดผ่อเต๊อะ ก็มีใผ เปิ้นว่า มีเจ้าอยู่หัวเฮาเนี่ย รัชกาลตี้ 9 เนี่ย กับสมเด็จพระราชินี เนี่ยก็คือสมเด็จพระบรม พระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ นะ พระพันปีหลวงเฮาเนี่ย องค์ตี้สวรรคตเดียวเนี่ย ตี้ออกข่าวกู้แลงกู้แลงเนี่ย ศรัทธาตังหลายนะ เดินตางมา ปรากฏว่าก็มาพัฒนาแต๊ ญาติโยมตังหลาย ดอยตี้บ่มีเก๊าไม้ก็กลับมาเป๋นเก๊าไม้เก๊าตอกออกกั๋นกะคือ อะคือ เจริญพรเน่อ คุณโยมแม่พิสมัยกราบ เปิ้นบอกว่านี่กราบไหว้สา พระอาจ๋ารย์ โอ้ กราบไหว้สาพระอาจ๋ารย์ วิทยุลำปางชัดเจนดีเจ้า ได้ยินเสียงดังจวก จวกเปื้อ สาธุ สาธุ เนาะ อันก็ยังว่านะ คนเฒ่าคนแก่เฮาก็ฟังกั๋นกะปบกั๋นกะยังเอี้ยะลูก มันยังดอเนาะ วันนี้ก็ เอฟซีก็ผากยาธาตุกูดมาหื้อนี่ เฮาก็กั้นว่าจะลองจิมผ่อดมผ่อสัดน้ำผึ้งตึ้งไว้ตะกี้ โอ้ เอ๊ะ ก็แม่ก็จ้อนกาแฟน่ะกะ ก้อนเขาใส่จะกิ๋น เป๋นหยังก้า บ่มีก่อนอาหาร จะมีหลังอาหารด้วย ยาธาตุกูดกิ๋นเวลาใดก็ได้เนาะ แม่นก่อต้านอาจ๋ารย์เสน่ห์กาหลง ยาธาตุกูดนี่กิ๋นเวลาใดก็ได้ก้า เออ มันเป๋นยาโล มันก็ตักเข้าใส่ปากมันปู๊นน่ะ ปาดโธ่ หยังจะได้เผ็ดขึ้นกุ้งอยู่หูปู๊น เอากะหันมาสาบน้ำผึ้ง ก็นึกว่าจะหวาน มันก็แก๋มกั๋นหั้นเนาะ น่ะ หันแก๋มกั๋นหั้นเนาะ เจริญพรเจ้าคุณโยม เจริญพรเจ้าคุณโยม พอดีภาพ ช่วงนี้อยู่ในการไว้ทุกข์เจ้าคุณโยม พอดีพระออกในรายการ FM 106.05 แล้วก็พอดีถ้าเราไลฟ์สดไป พอดีปกติฉากหลังจะเป็นสีน้ำเงินเจ้าคุณโยม พอดีให้คุณโยมที่เขารู้พิธีกรรมไปแต่งให้ใหม่จ้ะ ไปแต่งฉากหลังเป็นสีขาวสีดำเจ้าคุณโยม พอดียังไม่เสร็จ ก็เลยใช้สีหน้าจอมืดไปก่อนเจ้าคุณโยม เจริญพรจ้ะ อันนี้ก็เป๋นคุณโยมนะ ญาติโยมบรรดาป้อแม่ปี้น้องเนาะ ตี้เฮาได้ฟังวิทยุกั๋น เปิ้นตั๊กมาตางเฟซบุ๊กไลฟ์นะ เพราะตางเฟซบุ๊กนี่ตึงหน้าจอมืดนะ ญาติโยม แล้วสำหรับตี้เฮาได้ฟังกั๋นนี่ อันตี้เฮาได้ฟังกั๋นตี้ออกตางวิทยุนี่ มันบ่ได้หันกั๋นแต๊เนาะ ญาติโยมตังหลายเนาะ เพราะว่าเฮาก็บ่ได้หันกั๋น เฮาก็ได้ยินแต่เสียง พอดีก็ได้ เปิ้นก็ปรึกษา พอดีก็ได้หื้อคนเฒ่าคนแก่เปิ้นได้ถามมาตางหลังไมค์พ่อง ได้ถามมาตางหน้าไมค์พ่อง อันนี้เปิ้นก็ ป้อหนานเปิ้นเป๋นหมอยา ก็ฝากยาธาตุกูนนะ เอามาหื้อนะ มาถวาย แล้วก็เปิ้นเขียนจดหมายหน่อยมา เปิ้นได้ถาม เฮาก็บอกว่าใค่ถาม ใค่ฮู้เรื่องหยังก็อู้มา ต๋ามวันนั้นเฮาก็ได้อู้เรื่องประเพณียี่เป็งเสร็จไปแล้ว ประเพณีตานตอด เฮาก็อู้กั๋นเสร็จไปแล้ว ต๋อนนี้อาตมาภาพก็เปิดหื้อเปิ้นได้เปิดกำถามใหม่ เนี่ย เปิ้นมาถามมานี่ เขียนมานี่ว่า ท่านพระอาจารย์ เกิดใน พ.ศ. ของพระอาจารย์เนี่ย รุ่นเนี่ยนะ อายุประมาณรุ่นนี้ พระอาจารย์เกยได้เล่นเอ็กซ์สะใภ้ก่อ เอ็กซ์สะใภ้ มันไปเล่นอย่างใดบ่ฮู้นะนี่ ญาติโยมตังหลาย ใผปอจะฮู้เนาะ เฮาก็ตักบอกกั๋นเนาะ ยุคตุ๊นี่บ่หันนะ เปิ้นว่ามันเป๋นก๋านเล่นแบบไปลับ เป๋นก๋านเล่นซ่อนหา เอ้ย ของยุคของตุ๊นี่ ก๋านละเล่นแบบนี้นี่ ยุคของตุ๊นี่ ถ้าว่าไปคนเดียว ไปเป๋นสามสี่คนแล้วเซาะหาคนเดียว อันนี้ฮ้องว่าเล่นลับลี้นะ ฮ้องว่าเล่นลับลี้นะ แต่ถ้าไปเป๋นหมู่ แล้วก็แหมฝ่ายนึ่งแบ่งเกิ่งเต้ากั๋นเข้าไปเซาะหา อันนี้ฮ้องว่าเล่นต้มส้ม ฮ้องเหมือนกั๋น เออ ญาติโยมตังหลาย เปิ้นฮ้องจานี้ อ้อ ก็เลยเอามาอู้ฟังนี่นะ ญาติโยม พอดีเปิ้นถามมา เปิ้นถามมาเขียนจดหมายเข้ามา ก๋านละเล่นอย่างอี้นี่ ลงบ้านของหมู่บ้านของตุ๊นี่บ่มีนะ ตี้ว่าเล่น แต่สำเนียงเจ็ด แต่วิธีก๋านเล่นนี่มี แต่วิธีสำเนียงตี้ฮ้องแบบนี้ ฮ้องจื้ออย่างอี้นี่บ่มีนะ ตี้ตุ๊ได้เล่นมาเป๋นละอ่อนนี่นะ ญาติโยมบรรดาป้อแม่ปี้น้อง สาธุชนคนเฮา วันนี้สำหรับคนตี้จะได้โทรหาเนาะ เฮาก็ไปโทรหากั๋นในป๋ายรายก๋าน ญาติโยมตี้เฮาฟังวิทยุเหมือนกับกู้เตื้อนะ ตังป๋ายรายก๋าน อาตมาภาพ พระดานุพล มุนิวังโส อาตมาภาพก็จะได้เปิดรายก๋านหื้อเฮาได้โทรเข้ามา ต๋ามตี้เฮาได้ติดค้างกั๋นไว้ในชั่วโมงก่อน เฮาเปิ้นถามว่า อย่างใด ก๋านตั้งศพในราชวังตี้ผม ตี้เปิ้นหันออกทีวีแหละ วันนั้นเปิ้นโทรมาแต๊หรอก เปิ้นก็โทรมาถาม ตุ๊อาว อันใค่ฮู้แต๊เจ้าว่าก๋านเอาศพไว้แบบในพระราชวังตี้ได้หันทีวีกู้ครั้งกู้แลงนี่นะเจ้า ว่า เปิ้นใส่โลงศพเหมือนบ้านเฮาก่อเจ้า เปิ้นมีอย่างใดพ่องเจ้า แหม วันนั้นได้บรรยายไปแล้วกำนึ่งแล้วเนาะ เปิ้นมีโฮงศพในยุคหลังมานี่ เปิ้นใจ๊ในก๋าน นี่หีบพระศพนะ ญาติโยมตังหลาย โกศ พระบรมโกศตี้เฮาหันตึงวันนี้เป๋นก๋านตั้งเปื้อประดับยศอันใด โกศตี้เฮาหันตึงวันนี้เป๋นโกศของใหญ่ลอ มีฟู่เฟื่องเครื่องประดับเพียบพร้อม ตังบนก็ก๋างกั้น นพประดลเสวตฉัตรเก้าจั้น ญาติโยมตังหลาย แล้วก็เป๋นยุคเก่าเนี่ย อาตมาก็ไปผ่อยังเก็บความฮู้ต๋ามตี้เป๋นใน เปิ้นฮ้องว่าเซาท์อีสต์เอเชีย ของหลวงเฮานี่นี่ ก๋านเก็บศพในทรงก๋านนั่งเนี่ย มีมาตั้งแต่ก่อนเก่าเดิมทีละ เมื่อทุ่งไหหินของเมืองลาว ก็มีก๋านเก็บศพไว้ในลักษณะนี้ เพราะว่าเปิ้นเป๋นความเจื้อหยัง ญาติโยมบรรดาป้อแม่ปี้น้อง เป๋นความเจื้อว่าคนเฮาอยู่ในครรภ์ อยู่ในต๊องของป้อของแม่ ปิต๋า นะ มารดาอันอุ้มต๊องปามานมา เฮาอยู่ในลักษณะของก๋านคู่เข่าเนี่ย ดังนั้นเวลาก๋านตี้เฮาจะกลับไปก็เหมือนกั๋น จะกลับไปเกิด ณ โลกแห่งใหม่ โดยเฉพาะเฮาฟังกำว่าจุติคือก๋านเคลื่อนไป เคลื่อนนะ ต๋อนเฮาเคลื่อนออกจากต๊องแม่มานั้น เฮาอยู่ในลักษณะนั้น เพียงเช่นกั๋น เมื่อเฮาดับจิตต๋าย ก่อนตี้เฮาจะเคลื่อนไปสู่สวรรค์จั๊นฟ้า ก่อนตี้เฮาจะเคลื่อนไปสู่ในภพในภูมิตี้อยู่แห่งใหม่ ในพระพุทธศาสนาคือก๋านบอกเล่าเถิงก๋านไปเกิด ญาติโยมตังหลาย แต่ในศาสนาลัทธิเทวราชตี้เข้ามาต๋ามลัทธิของศาสนาพุทธผสมบวกศาสนาพราหมณ์เนี่ย ก็เลยมีความเจื้อนี่เกิดขึ้น นะ เฮาไปหันในหลายตี้หลายตาง ก๋านใจ๊ศพนอนเนี่ย ส่วนมากก็จะเป๋น ลงเมืองเพชรบุรีก็ยังมีนะ ญาติโยมตังหลาย ในก๋านใจ๊โกศในก๋านเผาศพเนี่ย แล้วก็ไม่มีในสำนักนะ ราชวังของเฮานี่แหม ก็เป๋นก๋านจ๋ำลองของก๋านอยู่ ตี้จะเตรียมตั๋วเคลื่อนย้าย ย้ายจากโลกมนุษย์ขึ้นสู่สวรรค์เตวโลก เพราะฉะนั้นก๋านต๋ายเนี่ยเกิดขึ้นได้ทุกเมื่อ เกิดขึ้นได้ทุกเวลา เกิดขึ้นได้กับคนทุกเพศ เกิดขึ้นได้กับคนทุกวัย กะเต้าตี้อาตมาภาพได้ไปผ่อได้ไปหันมาวันนั้น ของบ้านหมู่บ้านอาตมาภาพนี่ก็มีละอ่อน อายุได้ 29 ปี๋ กะดับจิตต๋ายม้วยม้างตี้ตุ๊เจ้าบ่ได้ออกวันติ๊ดวันนั้นน่ะนะ ญาติโยมตังหลาย ก็ต้องไปตานผาสาท เพราะเสียวันจั๋นทร์โล สวดสองคืน ต๋ายแต่ไปวันศุกร์ปู้นน่ะ นะ ต๋ายวันศุกร์เนาะ วันเสาร์นึ่งจึงจะได้เอาศพปิ๊กมาสู่บ้านสู่จอง เอามานอนในหีบเย็นในร่องต๋ามธรรมเนียมบ้านเฮาเนี่ย เยียะกั๋นทั่วไป จากนั้นวันติ๊ด เฮาก็ได้เคลื่อนย้ายย้ายออกไปนอนปราสาท ก็ต๋ามหีบฮอยบ้านเฮา ญาติโยม มันเป๋นความเจื้อมาอย่างอี้ ก็เลยบ่ได้มาออกรายก๋านหื้อฟังสักกำ นี่ ในวัยโล แล้วตี้ไปเตศน์มาวันนั้น อายุ 100 ปี๋เต๋มพอดี เผาปุ๋งไปไล่กั๋น นั่นเปิ้นปุ๋งวันพัด แล้วเฮามาไล่ต๋ามปฏิทินนี่ ถ้าเป๋นวันพัดนี่บางตี้บ่เยียะนะ เพราะวันนั้นวันพัดตี้ผ่านมานี่ตกเก้ากองนะ แต่บางบ้านเปิ้นก็บ่เอาเก้ากองนะครับ เปิ้นไปเอาตี้ 9 ค่ำ 8 ค่ำบ่ดีหุงเหล้า 9 ค่ำบ่ดีเสียผี อันนี้ก็เป๋นตั๋วคติ คตินึ่งตี้เฮามีความเจื้อกั๋นมา เปื้อเป๋นก๋านป้องกั๋นหยังญาติโยมตังหลาย เหตุเพศภัยตี้มันจะได้เกิดขึ้นมา โดยเฉพาะเกิดขึ้นมากับหยัง เกิดขึ้นมากับมนุษย์ของเฮาเนี่ย เจื้อตี้สุดก็คือหยัง กำปาก มันหากจักมีหรอ จั่งซอก็ตึงว่าไว้ เดี๋ยวเจ้าก็ได้อู้ฟัง แม่น้ำก็ได้ย้อนหนตาง ผีสางก็ได้ย้อนกำปากนะ ปัจจุบันนี่นะ โอ้ ก็มีความเจื้ออย่างกับต้านอาจ๋ารย์เสน่ห์กาหลง วันนั้นเปิ้นก็ตึงบ่ได้อยู่กั๋น เพราะว่าหยัง ก็ติดงาน วุ่นวะวุ่นวาย ย้อนว่ามีคนมาหาน่ะ ก็ลูกปุ้นมาตวย ก็พ่องก็มาแวะหาเฮานี่ตวย ก็มาแอ่วหากั๋น เพราะว่าลูกเฮาละไปหาปุ้นหัวเอ๊ะเต๊อะ เออ ก็พ่องก็มาหาวันสืบปูราจะต๋า พ่องก็จะปกหอยอเฮียน พ่องก็จะแต่งงาน สำหรับแต่งงานถ้าเอาปูนปี๋ไปนี่ ปฏิทินมันมาเดี๋ยวหรอ จะเป๋นเดือนตั้งแหมแล้วนี่ กึ๊ดใหม่เนี่ย หาหยัง หาหัวเลี้ยงหมอนแล้วนี่ แหม เฮาต้องหาตั้งแต่วันตี้เฮาหาน่ะไป เอาปฏิทินเก่ามาตื่นก่อน ปฏิทินปัจจุบันเนี่ยมาตื่น แล้วไล่ไปมันจะตกเต่า ญาติโยมตังหลาย เต่าหัวเลี้ยงหมอน พวกนี้แหมพวกมันหรอก เต่าหัวเลี้ยงหมอน ก็ไล่แหมอย่างนึ่ง แป๋งเฮียนใหม่นี่ก็ไล่แหมอย่างนึ่ง ผ้าตี๋แสงเศษเต้าใดก็ไล่แหมอย่างนึ่ง แล้วระยะเวลาตี้ผ่านมานี่ ปี๋นี้นี่ใจ๊ตรวจหารนี่ คือ 108 เนาะ เอามาหารกั๋นเปื้อหาผ้าตี๋แสงนี่นะ ญาติโยมตังหลาย มันเป๋นความเจื้อ ก็อย่างกับตี้ตุ๊เจ้าเกยได้อู้ฟังน่ะ โอ้ เข้ามาหา มาเปลี่ยนจื้อ อันนี้ย้อนคนหยัง คนไปตั๊กมาหรอ อยู่มาตะเมิน ตุ๊อี้อุ้มลุ่ม อะเด้อ เด้อ เด้อ กิ๋นน้ำเข้า กิ๋นข้าวก็ลำ กิ๋นน้ำก็ลงกู้คาบ กู้คาบอะ ก็มีไปหาหมอ เป๋นไข้สั่นไข้หนาว ไปหาหมอ หมอเจาะป๋ายนิ้ว โอ้โธ่ เบาหวานในเลือด น้ำต๋าล 200 ป๋าย ใจ๋บ่ดี เอาแล้วก็มันก็มาปรึกษา เอ๊ะ ตุ๊ เนี่ยยัง พอดีก็มีคนตั๊ก เดี๋ยวนี้มันจะได้ ใค่เปลี่ยนนามสกุล จะเปลี่ยนนามสกุล ครับ เอา ก็นามสกุลเก่ามันจะได้ เปิ้นตั๊กว่าบ่ดีครับ อ้าว แล้วใผตั๊กอะ เปิ้นมีคนบอกมา เปิ้นบอกว่าไปหาหมอวันนั้นน่ะ เปิ้นก็มาหาหมอตวยกั๋น มาหาหมอตวยกั๋นน่ะ ครับ แล้วก็จะเนาะ เปิ้นก็บอกว่าถ้าเปลี่ยนนามสกุลนี่จะอยู่ดีมีสุขไหม เฮาก็มากึ๊ด เออ ก็ตึกเดียว ไปปบกั๋นโฮงบาลน่ะ คนตี้ตั๊กก็มาโฮงบาลหาหมอก็ แต่อันนี้คนเฮาถ้ามันเจื้อนะ ญาติโยมตังหลาย อะหยังก็ต๋ามน่ะ ตี้ถ้าจิตใจ๋มันเปราะบางแล้วนะ จิตใจ๋มันเปราะบางไปแล้วเนี่ย มันได้ยินกำจี้ มันยิ่งเยียะหื้อไปใหญ่ล่ะ ญาติโยม เอ้า เฮาก็บ่จ่างจะได้ละ นามสกุลเก่านะ นามสกุลเปิ้น โอ้ เฮาบ่ฟังแล้วกะ มันก็สองกำอะเนาะ นามสกุลคนเมืองเก่าบ้านเฮาเนี่ย มันจะไปนักหยังหั้น อ้อ เปลี่ยนก็เปลี่ยนเนี่ยกะ ถ้าจะเปลี่ยนเนี่ย ตุ๊มาผ่อแล้วนะ ประวัติศาสตร์ของเก่าเนี่ย ถ้าเปิ้นจะเปลี่ยนในสมัยแต่ก่อนเนี่ย เปิ้นเอาจื้อป้อจื้อแม่ก็ได้นะ เพราะจื้อป้อจื้อแม่นี่เป๋นมงคล เอาจื้อป้อจื้อแม่เนาะ ครับ ได้ครับ อ้าว ป้อจื้อหยัง ป้อจื้อไลครับ แม่ลอ แม่จื้อจันครับ ปะโธ่ ป้อจื้อไล แม่จื้อจัน ถ้าเอาจื้อแม่ขึ้นก่อน คนเฮานี่ตึงมาต๋าปิตุนะโล เออ แม่จื้อจัน ป้อจื้อไล เป๋นจันไล ป้า หาให้เหมาะ งามให้เหมาะ เอ๊ะ มาฟังเนาะ จื้อแต๊จื้อหยัง เออ แม่นก่อ เอาฟังก่ะ เออ จื้อแต๊อนุชิต นามสกุลจันไล ปะโธ่ เอาใหม่ เอาจื้อป้อจื้อแม่นี่ เอาเนี่ย เปลี่ยน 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 เอาจื้อป้อหลวงแม่หลวง อ่ะ เอาจื้อตังสายแม่ อ่ะ คนเมืองมานี่ สืบผีตังสายแม่ อ่ะ ตังป้อตังแม่นี่จื้อหยัง ป้อหลวงตังแม่นี่ อ่ะ ป้อหลวงตังแม่นี่จื้อ อัน ป้อม้อยครับ ป้อหลวงม้อย อ่ะ แล้วแม่หลวงลอ แม่หลวงมีครับ ป้า มี ม้อย ป้า หาให้เหมาะ อ่ะ อันเอาจื้อตัง อัน ตังป้อหลวงตังป้อผสมตวย อ่ะ มาสองคน อ่ะ ว่ามา อัน คนเฒ่าป้อจายจื้อป้อดำครับ คนเฒ่าแม่ญิงลอ จื้อแม่นักครับ ปะโธ่ เปาะเฮ้ย ไปปู๊นเต๊อะ ไปหานายอำเภอปู๊นเต๊อะเองอะ เนี่ย ญาติโยมตังหลาย ปะโธ่ มันยุ่งนะ แล้วก็ยังว่าน่ะ ตุ๊เจ้าเฮานี่มันเป๋นตี้เปิ้งอย่า เยียะอย่างใดก็ต๋ามมันเปิ้นสุขอก เยียะจะใดก็ต๋ามมันเปิ้นสุขใจ๋นี่ นั่น ตั๊กเฟซ นามสกุลคนแรก โอ้ อันนี้ตั๊กมานี่หลายซ้ำ นามสกุลแรกของประเทศไทย ปาดโธ่ คือนามสกุลอะไรครับ ปะนาน ปาดโธ่ พิมพ์ออกมาละ ใผฮู้นามสกุลแรกของประเทศไทยเป๋นนามสกุลใผวะ เอาต๋ามตี้มันเกิดมาแต๊ๆ นี่ ญาติโยมตังหลาย เหตุตี้มันต้องได้ตั้งนามสกุลนี่ มาเกิดในยุคสมัยของรัชกาลตี้ 6 นะ ญาติโยมตังหลาย พระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัว รัชกาลตี้ 6 นี่ เต้าตี้ตุ๊เฮียนมาสมัยเก่า เฮียนตี้อาจ๋ารย์สุธีเปิ้นสอนไว้ ยุคนั้นตุ๊ก็จ๋ำได้อยู่เนาะ ตี้เปิ้นเอาต๋ามสกุลครั้งแรก ต๋อนนั้นมาอู้ลำดับลำดานามสกุลกั๋น นามสกุลอาจ๋ารย์กับคนบ้านใหม่ก็มีปะเล่อ เปิ้นว่า มันลังจะเป๋นญาติกั๋นกา เปิ้นว่า เริ่มต้นแต๊ๆ นี่เฮาไทยเป๋นญาติกั๋น นามสกุลตี้มันไกลกั๋นนี่ เปิ้นอู้ละ อย่างกับนามสกุลอาตมาภาพของบ้านเฮา อาตมาภาพนี่ก็มีนักโดยสมควร ญาติโยมตังหลาย แต่ก่อนแต๊ๆ ก็อาจจะเป๋นญาติมิตรสนิทติดเคียงกั๋นนี่ แต่เวลาตี้มันผ่านไปผ่านไปเนี่ย มันก็เลยเยียะหื้อส่วนใดส่วนนึ่ง มันจ๋างมันหายไป ญาติโยมบรรดาป้อแม่ปี้น้อง ปี๋ 2455 กะ วันตี้ 22 มีนา ประกาศ พ.ร.บ. พระราชกิจจานุเบกษาเกี่ยวกับก๋านใจ๊นามสกุลนี่ และมาบังคับใจ๊เมื่อพุทธศักราช 2456 ในวันตี้ 1 กรกฎาคม เนี่ย ญาติโยมตังหลาย นามสกุลเฮานี่นะ เฮาไปฟังเต๊อะ อาตมาภาพไปหันในกำเวรต๋ามเก่าตี้จดเอาไว้ หรือว่าจ๋ารึกในหน้าพระธาตุก็แล้วกั๋น จ๋ารึกตี้เปิ้นฮ้องว่าจ๋าวาศิลา ก็จะเป๋นแผ่นปูนเนาะ แล้วเปิ้นเขียนไว้ เฮามาฟังในเปิ้นเวรต๋ามเต๊อะ ต๋ามป้อหนานว่ามากดแคปนะ นายมี นายมา นายแก้ว นายสา นายเตี้ยง นายเต้า นายมั่ง นายมูล นายแก้ว นาย ปะตู เฮาฟังเต๊อะ ญาติโยมตังหลาย จื้อแต่ก่อนนี่มีนามสกุลหอ ในยุคขนาดนั้น สร้างพระธาตุพระแหงนี่ 2471 นะ อันตี้เปิ้นบังคับใจ๊นี่ 2466 โด เออ 56 โด ญาติโยมตังหลาย กำก่อน 55 แล้วกี่ปี๋เฮา แล้วคือพอเด้อ อ่ะ บ้านเฮาบางครั้งยังจะมีนามสกุลแบบ จะมีนามสกุลตี้กดแคปออกมาในจ๋ารึกตี้ตุ๊เจ้าไปอ่านมานี่ จะมีแค่นามสกุลของป้อกำนันกับป้อแก่บ้าน ป้อแก่บ้านคนนึ่งบ้านปงขอบ เปิ้นก็ได้เขียนจื้อพร้อมนามสกุลเอาไว้ แต่ว่าจะได้เฮาลืมไป บางอันตี้ลืมก็ลืมนะ ตี้มาเฮียนใหม่ๆ นี่ลืม ตี้มาเฮียนมาเก่าๆ นี่มันจ๋ำได้จัดเดี้ย ญาติโยมตังหลาย ขณะนั้น พระบาทสมเด็จพระมงกุฎเกล้าเจ้าอยู่หัวเนี่ย พระราชทานนามสกุลยุคนั้นสมัยนั้นได้ 6,432 นามสกุล ญาติโยมตังหลาย มีนามสกุลตั้งตนครั้งแรกตี้ลงในจ๋ารึก ตี้เป๋นหมึกปากก๋าครั้งแรก ปฐมฤกษ์เนี่ย นามสกุลแรกคือนามสกุลสุขุม นะ นามสกุลสุขุม เป๋นนามสกุลของใผออก เป๋นนามสกุลของพระยายมราช ปั้นสุขุมเหรอ โด ศรัทธาตังหลายก็ฟังจื้อกับตำแหน่งเปิ้น พญายมราชนี่ก็โล เพราะโต บางคนว่า ปั๊ดโต จื้อหยังจะได้ยินในกำเวรต๋าม พญาอินทร์ พญาพรหม พญายม อันนั้นเปิ้นฮ้องหาเวรต๋าม ญาติโยมตังหลาย เออ เนี่ย พญายมราช ปั้นสุขุม ตี้เปิ้นได้รับนามสกุลเป๋นคนแรกแห่งประเทศไทยได้ประเดิมขึ้นมานี่ แล้วก็เป๋นฮีตฮอยบ่งบอกซึ่งอัตลักษณ์ บ่งบอกซึ่งตั๋วต๋นมาในยุครัชกาลตี้ 5 ญาติโยม เปิ้นมีหยังต๋อนนั้น มันมีไปรษณียากรโด ก๋านตี้จะส่งของ ส่งจดหมาย ส่งไปหื้อใผระบุตั๋วต๋นนี่ ในยุคนั้นโต้ ก็อย่างกับบ้านเฮาเนี่ย ก็อย่างกับตุ๊ไปถามนี่ เป๋นละอ่อนไปถามคนเฒ่าป้อจายอันคนนึ่ง เปิ้นมาจักตอกอยู่แคมต้านี่ เปิ้นสานเสวียน ปรากฏว่าเปิ้นมาปะเสียเก๊าสีเสียดเนาะ เปิ้นเป๋นคนตังปู๊นน่ะ ตังแม่ทะตังนี่ปู๊นน่ะ เอ้า เฮาก็มาผ่อเปิ้น เปิ้นเอามาสานเสวียนหั้น ไว้แคมน้ำ แคมน้ำแม่สุก เถิงตึงออกนี่นะ ญาติโยมตังหลาย ปิ้นถาก ถาก ถาก แล้วมดเปิ้นสานเนี่ยกับเสวียนเนี่ย เปิ้นตัดเอาเก๊าสีเสียดลงมาก่อน แล้วเปิ้นถาก ถาก ถาก เฮาไปนั่งผ่อเปิ้นหั้น 2 วัน 3 วัน เอาผ้าเอาครัวมานอนตวยหั้นนะ เปิ้นเอาผ้าเอาครัวมานอนหั้นโลด เปิ้นก็อันตัดต้นสีเสียดลงมาปุ๊บ เปิ้นก็รีดกิ่งรีดหยัง เอาก้าต้นตี้ว่ามันมีแก๋นน่ะนะ ศรัทธาตังหลาย ถาก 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 ถากหมด ตุ๊ไปหันใส่เปิ้นสานเสวียนหั้น ก็เลยถาม ป้อหลวงจื้อหยัง ป้อจื้อมูลเนี่ยว่ะ โอ้ จื้อมูล เฮาก็เลยถาม เป๋นละอ่อนมันขี้เคียนเนาะ เนี่ยหยัง ป้อหลวงจื้อมูลเนาะ ป้อหลวงเนี่ยเป๋นคนตี้สอง โอ้ มีปี้น้องตวยกั๋นกี่คน ปี้น้องมีตวยกั๋นหกคน ต๋ายไปสอง เหลือสี่ แหม คนแรกจื้อหยัง จื้อมั่ง นี่แหละเปิ้นว่า จื้อป้อมั่ง ป้อนี่จื้อมูล แหม แล้วน้องป้อหยัง เออ น้องเป๋นแม่ญิงนึ่งกั๋ว จื้อแม่ตุ้น กับแม่เต้า อีโล คนก็บ่ตั้งจื้อลูก เปิ้นจะเข้าท่านะ ญาติโยมตังหลาย มั่ง มูล ตุ้น เต้า นี่ แล้วคนตี้ต๋ายไปนะโล จื้อหยัง จื้ออยู่กับจื้อดี โอ้ เฮาก็บ่เต๊อะ อ้าว ญาติโยม คนตังป๋ายต๋าย ต๋ายเป๋นหยัง เป๋นช้างนี่ เปิ้นอู้ฟังอย่างอี้นะ ญาติโยมตังหลาย เปิ้นก็มาเยียะ มาแป๋งเนี่ย มาเฮา เฮาก็ไปนั่งผ่อเปิ้น โอ้ คนเก่านี่เปิ้นตั้งจื้อ เฮามาฟังเปิ้นอู้ฟังเปิ้นตั้งจื้อเป๋นอย่างนี้ เปิงมันซ้ำกั๋นนะกะ อย่างกับจื้อจ๋ำนี่ อ้าว คนเก่าเนี่ย บ้านเฮานี่มีกี่คน อย่างกับญาติโยมหลายคนเนาะ ตี้เปิ้นเขียนจื้อเข้ามาฮอม เข้ามาถวายนี่ บางอันก็จื้อซ้ำกั๋นก็มี โด เฮาลองกึ๊ดผ่อ ถ้าบ่มีนามสกุลนี่ จะบ่งบอกซึ่งตั๋วต๋นได้แล้วนะ ในยุคของก๋านตี้มีก๋านต๋าไปรษณียากรครั้งแรกนี่ เข้ามาในประเทศไทยเฮานี่ โอ้ ยุคนั้นเปิ้นก็ใจ๊เจ้าหน้าตี้ ใจ๊ปลัด ใจ๊นายอำเภอเข้าไปสอบสวน ไปถาม จื้อนั่น เอาจื้อพ่องแรก เอาจื้อป้อจื้อแม่เนี่ยนะ ญาติโยมตังหลาย นายนั่น จื้อนี่เป๋นลูกของนางนี่ นายนั่น แน่ ซ้ำไป ป้อจื้อป้อจื้อแม่ก็ซ้ำไปซ้ำกั๋นแหมก็มี ดู ญาติโยมตังหลาย เอายกเอาอาชีพเข้ามาใส่แหม นี่ เนี่ย อย่างกับโลงเฮาหันหลายคนอาชีพ อย่างกับนามสกุลเนี่ย หมอยาพ่องนี่ แสดงว่ายุคเก่านี่เป๋นอันนี้โลด หมอยา นะ อย่างกับนามสกุลของตุ๊ปี้ต๋นนึ่งของอันนี้ เปิ้นได้ฮู้จักเปิ้นนี่ ก็นามสกุลเปิ้น เนี่ย เปิ้นเอายึดเอาเปียเอาอาชีพเปิ้นนะมาเป๋นนามสกุลนี่ นะ ช่างซอ เห็นโล นามสกุลโล เนี่ย มันหลายอย่าง ญาติโยมตังหลาย ตี้เปิ้นเอาสามารถเอาตึงจื้อป้อจื้อแม่มาผสมผสาน เอามาสมาดรวมกั๋นหื้อเป๋นนามสกุลได้นี่ แสดงว่าคนเก่านี่ นายอำเภอนี่จักเก่งเหมือนกั๋น บางอำเภอเนี่ย เต้า เอากิริยาท่าทางว่านะ ญาติโยมตังหลาย เอากิริยาท่าทาง บางคนก็ล่ำต่ำ บางคนก็ขาวสูง บางคนก็คิดอ่าน บางคนก็อันเป๋นปึกนี่ ญาติโยมตังหลาย ขึ้นมาเป๋นหยัง ต๋ามนะ ยุคเก่านะ ตี้เปิ้นได้ตั้งนามสกุลเอาขึ้นมาเนี่ย นี่ ญาติโยมตังหลาย อย่างกับอาตมาภาพนี่ก็ได้สายของบ้านเฮานี่ก็มีอยู่หลายนามสกุลรักษาฐาน ปัจจุบันนี่ก็มีอยู่สองสาย สามสาย ในหมู่บ้านนี่ ต๋ามสายแรกก็มาสิ้นสุดกับวัดห้วยแหดนี่แหละ หลวงพ่อบุญเป็งเทพ พระอธิการบุญเป็งเทพ พระวังโส อันนี้ก็เป๋นสายนึ่ง ญาติโยมบรรดาป้อแม่ปี้น้อง ตี้ขึ้นมาเป๋นพระสงฆ์องค์เจ้าเป๋นหัววัดนะ แล้วเอานามสกุลมาจบมาสิ้นกับวัดเฮานี้ ก็ต้องขออนุญาตด้วยนะครับนะ ตี้ได้อู้จ๋าพรรณนาในเถิงนามสกุลเนาะ นะ ญาติโยมตังหลาย ก็เปื้อเป๋นก๋านอู้ฟัง เพราะพอดีเปิ้นมีคนถามมา อยาก นามสกุลอันแรกนี่มันมีตั้งแต่สมัยใดบ่โต เฮาลองกึ๊ดว่าเต๊อะญาติโยม ย้อนไปเป๋นโตโต เป๋นร้อยๆ ปี๋นะ ก๋านตี้ตั้งนามสกุลนี่ ก็เป๋นฮีตเป๋นฮอยสืบฮอดสืบต่อกั๋นมา เปื้อบ่งบอกเถิงอัตลักษณ์ บ่งบอกเถิงตั๋วต๋น บ่งบอกเถิงสายนาม เปื้อหื้อคนเฮาเนี่ย เออ ลูกนั่นเน่อ ป้อนั่นเน่อ ออกมาเป๋นอย่างอี้เน่อ จื้อนี่เน่อ หื้อคนเฮาได้มีความเก๋ง ความฮู้ ความค่ำคร่านนะ ค่ำคร่านในก๋านตี้จะทำดี เพราะอย่างนั้นก็จะเสื่อมเสียไปเถิงแม้กระทั่งสกุล มาญาติโยม นี่เฮามาฟังมาเต๊อะ ก็เป๋นกุศโลบายอย่างนึ่งนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้เยียะหื้อคนเฮาสามารถระบุตั๋วต๋น ก๋านออกมาเป๋นคนเฮานี่ได้เนี่ย ญาติโยมตังหลาย คนเก่าเนี่ย เปิ้นมีกุศโลบายของเปิ้นหลายต่อหลายอย่าง ตี้หื้อคนเฮาเนี่ยมีความเจื้อ ตี้หื้อคนเฮาเนี่ย มีระเบียบ มีขนบธรรมเนียมแบบแผน แม้แต่ก๋านละเล่นสอนละอ่อนก็ยังนะ อย่างกับตุ๊เจ้าอู้ตะกี้น่ะ กำตี้ป้อหนานถามว่า เอ็กซ์เซอร์ไซส์น่ะ ลับลี้เนี่ย คือก๋านลับลี้ คือก๋านไปซ่อนไปแอบเนี่ย ถ้าว่าเปิ้นยังมีระเบียบแบบแผนนะ อย่างกับของตุ๊นี่ ตี้เล่นต้มส้มก็ว่าต้มส้มนี่ สมมุติว่ามีเปื้อนตวยกั๋น 14 คน จะต้องแบ่งเกิ่งละ ฝ่ายใดฝ่ายนึ่งจะเป่ายิงฉุบกั๋น ฝ่ายตี้เป่ายิงฉุบชนะ จะต้องเป๋นฝ่ายตี้ไปฮับ นี่ญาติโยมตังหลาย ก็มีกฎเก๋ณฑ์แม้แต่อย่างอี้นะ แม้แต่ก๋านละเล่นของละอ่อนนะ ก็ยังมีกฎเก๋ณฑ์อ้อ เอาลองกึ๊ดผ่อเต๊อะ ยุคเก่านี่ เมื่อฝ่ายนี่ไปฮับแล้วหมด ญาติโยมบรรดาป้อแม่ปี้น้อง ฝ่ายแหมฝ่ายตี้ป๋ายก้าน ต้องมานับลอ นึ่ง สอง ตกลงกั๋นลอ จะนับเต้าหื้อ นับ 50 ภายใน 50 ต้องลุกไปฮับครับหมด แต่ห้ามนับเว้ยนะ นึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 อิ่มได้สักเม็ดอะ นับก็ต้องนับต๋ามธรรมชาติ ต๋ามธรรมดา นึ่ง สอง สาม นับก็ต้องนับดังๆ พร้อม สาม สี่ ห้า เปื้อบ่หื้อเป๋นก๋านโกงกั๋นนะ ถ้าว่ามีเจ็ดก็จะเป๋นต้องนับเถิงเจ็ดน่ะ นะ คนนี้นับนึ่ง นับสอง นับสาม เปื้อหื้อตั๋วยืนยันว่า ก๋านเล่นเนี่ย มีก๋านหักหลังเน่อ มีใผออกจากวง ออกไปทำก๋าน เป๋นตั๋วตี้ไปสปอย ไปไล่ผ่อหื้อก่อน แล้วมาบอก อี่บ่มีเน่อ ญาติโยมตังหลาย เอาลองกึ๊ดผ่อเต๊อะ อ้อ มันเป๋นระเบียบตี้มี เป๋นก๋านสอนกั๋นหื้อมีระเบียบตั้งแต่เก่านะ อ้อ เอาลองกึ๊ดผ่อเต๊อะ นี่ อย่างกับ อ้อ เล่นบาลูนนี่ลอ นี่ บาลูนโป้งนี่ ตี้เฮาบางคนนี่ก็ฮ้อง บางตี้ก็ฮ้องว่าบาลูนโป้ง ก็มันจะมีหยังเป๋นขอบเป๋นเขตมากั้นนะ อู้ต๋ามซื่อ ยุคตู้เอาเกิบมายัด ยัด ยัด หยุดไว้เป๋นตี้ เป๋นตี้ เอาไว้ต๋ามคอหนตาง ไว้ต๋ามฮ่องหนตาง ก็มันจะมีขอบ จะมีหยังมากั้นนะ ก็ยังมีระเบียบอ่ะ ก็ตึงมีหยังก็เล่นแนบเสาอ่ะ มง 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 ใผบ่ออกซอกแปดไปเต้อ ล่นเปลี่ยนเสา ถ้าคนใดปิ๊กไปอยู่เสาเก่านี่บ่ได้ เออ ผิดนี่ เขาต้องหาเสาลงก็ได้ เนี่ย ญาติโยมตังหลาย เอาลองกึ๊ดผ่อเต๊อะ จุ่มจะลิง บ่จิงจะอุ่ย อุ่ยขี้แมว บ่แก้วบ่โต่งเนี่ยลอ เอาลองกึ๊ดผ่อ ญาติโยมตังหลาย มันเป๋นก๋านละเล่นตี้มันสอนหื้อคนเฮามีระเบียบแบบแผนมาตั้งแต่อ่อนนะ เป๋นก๋านปลูกฝังหื้อคนเฮามีระเบียบแบบแผนลอนี่ ต๋ามขนบต๋ามธรรมเนียมลอนี่ นี่ ญาติโยมตังหลาย ถ้าคนใดจะฮับ อันนี้ก๋านเล่นอย่างอี้ได้ ก็ต้องถือว่าคนใดฮับกฎนี่ได้ แสดงว่าคุณก็ต้องเล่นอย่างอี้ได้ นี่ มันก็เบี่ยงกับศีลของเฮาเนี่ย ญาติโยมตังหลาย ศีลตี้เกิดขึ้นในโลกเฮาเนี่ย ก็เปื้ออย่างปกติ ได้อยู่อย่างมีสุข บ่ได้ไปเบียดเบียน บ่ได้ไปข่ำเข ข่ำขาราวี นี่ ญาติโยมบรรดาพ่อแม่พี่น้อง อู้เรื่องก๋านละเล่นนี่นะ เออ ก็มีอยู่หลายสิ่งหลายอย่างลอ อ้าว ก็มีคนถามเข้ามาตังหลายแหม แน่ ก่อนหน้านั้น โอ้ ใค่หื้อเล่าลำดับกำนับแนบ โอ้ บางตี้ว่าบ่เหมือนกั๋นนะ ป้อหนานครับ ว่าบ่เหมือนกั๋น อย่างกับนับแนบ อย่างกับบ้านตุ๊นี่ว่าบ่ได้สักเม็ดอะ นี่ หนึ่งหนอสองแนบ นี่ หนึ่งหนอสองแนบ แกบคุงหัวมอง ตี๋ก๋องตุ๊บตั้ง ขี่จ้าง ย่ำมานี่เนี่ย โอ้ กำตังป๋ายมันมีติ๊กๆ นะ เนี่ย ญาติโยม มันมีของเปิ้นโลด แม้แต่สิกจุ่งจาก็ยังกั๋นยัง สิก อันนี้ สิกยนยน บ่อุ่นลักไข่นี่ แก่นใหญ่ๆ ไปหื้อหญ้าลูน ตกบ่ลูน หญ้าลูนมาไห้ ไห้ต๋ำไห้ เอาแว่นมาแยง แยงต๋ำแยง ต๋าแดงปะลึง เป๋นละอ่อนในตู้ก้องในสิกจุ่งจาก็ว่ากั๋นนะ สิกจุ่งจา สิกยนยน บ่อุ่นลักไข่ แก่นใหญ่ๆ ไปหื้อหญ้าลูน ตกบ่ลูน หญ้าลูนมาไห้ เฮาไปได้ยินคนเฒ่าป้อจายคนนึ่งเปิ้นมาเยียะก๋านโรงเรียนเหรอ ยังยุคเก่าเนี่ยเปิ้นมาแป๋งไม้ก้ำสีหยังกั๋นยะ ตี้โรงเรียนนั้น มันเป๋นธรรมเนียมเหรอ โรงเรียนจะมีงานหยังสักอย่างเนี่ย เปิ้นมาแป๋งไม้ง่าม สืบจะต๋าไม้ก้ำสีน้อยๆ อะนะ ก็ไปหันเสหมู่ ตุ๊เป๋นละอ่อนเนี่ย โอ้ ขี่จุ่งจาไป อะโต้ ก็ยังว่า ถ้าว่าจบเพลงต้องลงอะนะ กั๋นละอ่อน 100 ป๋าย จุ่งจามีสี่ก้างอะ ก้างเนี่ยมีสองตั๋ว มันจะไปกุมละอ่อนเนี่ย สิกยนยน บ่อุ่นลักไข่ แก่นใหญ่ ไปหื้อหญ้าลูน ตกบ่ลูน หญ้าลูนมาไห้ ไห้ต๋ำไห้ เอาแว่นมาแยง แยงต๋ำแยง ต๋าแดงปะลึง ดึงว่า โว้ย ฝองเงาะมาไข่ขี้โลด คนตี้ว่าคือคนก๋วย ลองดูเถอะ สุดท้ายคนเฒ่าเปิ้น สุดท้ายคนเฒ่าเปิ้นมาหันเสละอ่อนว่าโลด ปรากฏว่าคนเฮาเนี่ยมันมี เปิ้นฮ้องว่าเป๋นพรสวรรค์นะ ญาติโยมตังหลาย ตี้เปิ้นมามอบหื้อนี่ แน่ เปิ้นมามอบหื้อนี่ ก๋านนี่ก็คือก๋านตี้ว่ามามอบ อันเป๋นพรสวรรค์นี่คือเสียงดีเหรอ ญาติโยมตังหลาย เนี่ย นี่แม้แต่ก๋านสิกจุ่งจาบ่ได้ ก็ยังมีกฎระเบียบเนาะ ถ้าว่าจบเพลงนี้แล้วจุ่งจามันมีบ่กี่คนก็ต้องลงละ คุณจะได้ข้าง ได้สิก ได้ยนกี่รอบก็ต้องลงละ ยนบ่ได้ก็จั่งต้องจอด จอดหลังจากจบกำฮ่ำนี่ เปิ้นฮ้องว่าเผ็ดกำฮ่ำเนาะ ปรากฏว่าตุ๊เจ้าขา หาเล่นกั๋นอยู่ คนเฒ่าเปิ้นหันใส่เฮาเล่นกั๋น เปิ้นก็เลยมาเป๊ะเป๊ะเด้มโป้จะเยียะหื้อว่า เปิ้นแซ่เปิ้นว่าม่วนเนี่ยเนาะ สิกโยนโยนบ่โอนลักไข่ แก่นใหญ่ใหญ่ ไปหื้อยาลูน ตกบ่ลูน ยาลูนมาไห้ ไห้ต๋ามไห้ เอาแว่นมาแยง แยงต๋ามแยง ต๋าแดงป๋าลึง เฮามาฟังก่อน เออ เปิ้นว่าม่วนนี่ เฮาเป๋นละอ่อนแล้วเฮาก็ฟังไปเต๊อะ ละอ่อนมันจะติดกับเสียงเหล่านี้นะ ญาติโยมตังหลาย เมื่อจบแล้วหมดจ๋ำเป๋นต้องลงละ เนี่ย เป๋นก๋านสร้างระเบียบหื้อคนเฮามาตั้งแต่น้อยนะ หื้อคนเฮาได้ฮู้ในขนบธรรมเนียม เมื่อเป๋นก๋านบ่งบอกว่าถ้าเฮาใหญ่มาปุ๊บ เฮาต้องไปยอมฮับกับใด กับศีล นี่ ญาติโยมตังหลาย แน่ ดู ปะโต้ อู้เรื่องนามสกุล สดมาเผียเรื่องก๋านขนบธรรมเนียม เรื่องระเบียบแบบแผนสังคม ก็มันเป๋นตั๋วอย่างหื้อสังคมดี ญาติโยมตังหลาย แน่ ก๋านตั้งจื้อ ก๋านหื้อมีนามสกุลนี่นะ เพื่อหื้อตระกูล เพื่อหื้อโลกนี้มันระบุตั๋วต๋นคนเฮาได้แน่ชัดนะ ญาติโยมตังหลาย เพื่อหื้อมันได้มีก๋านครองชีพได้ง่ายขึ้นกว่าเก่า เฮาลองกึ๊ดผ่อเต๊อะ แน่ มันแม่นก่อ มันถูกก่อ มันจั่งจะได้ ก็อย่างกับตี้ตุ๊เจ้าอู้มานี่นี่ ญาติโยมตังหลาย เฮาพิจารณาต๋ามเอานะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นกู้สิ่งกู้อย่าง ญาติโยม ภายใต้ระเบียบแบบแผน มันมีระเบียบแบบแผนแหมอันนึ่งตี้เข้ามาใน เป๋นระเบียบสากล ตี้ตุ๊เจ้าอู้ฟังน่ะ ก็คือหยัง ศีลนี่ลอ ศีละ แปลว่าปกติ ข้อนึ่ง ห้าม ยกเว้น จะว่าห้ามแล้วนะ แหมน้อยไปโต้ษแล้วนำน่ะ ข้อนึ่ง ปาณาติปาตาเวระมะณี บางคนนี่ว่าจัดม่วนตุ๊เจ้า ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ นี่เว้นจากก๋านเบียดเบียน ติงเต็กเน็กหนีบบีบกั้น โอ้ เพื่อหื้อคนอื่นได้อยู่อย่างมีความสุข ไร้ซึ่งตุ๊กข์ในก๋านดำเนินชีวิต เฮาก็ต้องกึ๊ดหื้อมันแนบแน่น แน่นแฟ้นในจิตในใจ๋ ต้องไปเบียดเบียนใผ เอาจิตเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว แบ่งจิตใจ๋ตั๋วกึ๊ดเผียเถิงเปิ้น นี่ญาติโยมตังหลาย กำดีกำงามกำฮ้าย กิริยาบ่ดี กิริยาบ่งาม กิริยาตี้ฮ้าย จิตใจ๋บ่ดี จิตใจ๋บ่งาม จิตใจ๋ตี้ฮ้าย เก็บหื้อไว้ตังใน บ่ต้องแสดงออกมา ถ้าว่าจะไปเบียดเบียนคนอื่น นี่ญาติโยมตังหลาย เปิ้นบ่งบอกเผยเจ้าอี้ปุ้นนะ อะหยังก็ต๋ามตี้มีลมหายใจ๋ ปราณา ก็แปลว่าปราณคนเฮานี่ ญาติโยมลองกึ๊ดผ่อเต๊อะ เรียกว่าสิ่งตี้มีลมปราณอาศัยใจ๊ชีวิตอยู่ฮ่วมกั๋น เฮาก็บ่สมควรจะไปเบียดเบียน จะวิธีใด จะวิธีนึ่งก็ต๋ามนี่ ญาติโยมตังหลาย เอามาอู้หื้อฟังหน่อยนะ อะทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ นี่ โอ้โต้ ขี้ลักขี้จก ลักเล็กขโมยน้อย ปล้นชิงวิ่งราว เอาของเฮามาใจ๊ เอาของคนอื่นมากวน โอ้ ของตั๋วบ่มีไปเบียดเบียน เอาของเปิ้นมาได้ ของตั๋วบ่ใจ้ เอาของเปิ้นมาแตน นี่ญาติโยมตังหลาย ของบ่ดีเอานัก ลักบ่ดีเอาน้อยบ่า อย่าไปไว้หื้อมันอย่างอันนี้หมด บางพ่องลองกึ๊ดผ่อเต๊อะ ญาติโยมตังหลาย ทั้งๆ เฮาบ่ฮู้ว่าของของเปิ้น ตี้เปิ้นได้มาจะตุ๊กข์ยากปานใด บางสิ่งบางอย่างเฮาได้มายังตุ๊กข์ยากกว่าจะได้ โดยเฉพาะตังบ้านหลวงเฮาตี้เป๋นโลกภายนอกนี่ซ้ำฮ้าย ญาติโยมตังหลาย เฮาลองกึ๊ดผ่อดีๆ นะ ก๋านใจ๊ชีวิตนี่ ก๋านไปเยียะในสิ่งเหล่านี้ก็เป๋นก๋านไปเบียดเบียนเปิ้นอยู่อย่างนึ่งเหมือนกั๋น แน่ ลองกึ๊ดผ่อเต๊อะ อันตี้สาม กาเมสุมิจฉาจาราเวระมะณี สิกขาปะทังสมาธิยามิ นี่ อันนี้ก็เป๋นแหมตั๋วตั๋วนึ่ง ตี้เป๋นตั๋วหลักประกั๋นครอบครัว ว่าใผอะ เมียบ่นอกใจ๋ผัว ผัวบ่นอกใจ๋เมีย ในเมื่ออยู่เป๋นกู้กั๋นแล้ว จะเป๋นใผก็ต๋าม ลูกเปิ้นก็ต๋าม เมียเปิ้นก็ต๋าม ผัวเปิ้นก็ต๋าม หื้อมั่นใจ๋ในครอบครัวของตั๋วเก่า หื้อฮักเดียว มั่นเตี้ยง บ่ฮู้ขุดบิดเบี่ยงเปปัง เพราะว่าหยัง ถ้าว่าเป๋นก๋านฮักได้จิตใจ๋บาด อันอ่อนไหว มันก็มีปัญหา แต่ถ้าว่าเป๋นก๋านตี้ฮับได้จิตใจ๋ฝ่ายใดฝ่ายนึ่ง มันจ๋ำเป๋นจะได้อ่อนไหว อันนี้เปิ้นก็หื้อพินิจพิจารณาอยู่กั๋น อยู่กั๋นอย่างมีหยัง ญาติโยมตังหลาย มีความฮัก เมตตารักใคร่ บวกกรุณาอินดูสงสาร เนี่ย ญาติโยมตังหลาย คนเฮาเมื่อความเมตตาและกรุณามันมาพร้อมกั๋นนะ ญาติโยมตังหลาย หันกั๋นมันก็ตึงจะกึ๊ดเถิงคุณงามความดี หันตี้สิ่งดีๆ มันก็ตึงจะกึ๊ดหากั๋น โอ้ แม่ละอ่อนนั่นแหละ เยียะกำกิ๋น จะได้บ่มาเป๋นอย่างละกั๋นไปอย่างนี้ ญาติโยมตังหลาย ก็อย่างกับตี้เฮาได้ฟังน่ะ เพลงป้อง่อมกะ แม่ง่อมกะน่ะ คนเฮาถ้าระลึกกึ๊ดเถิงกั๋นแต๊ๆ นี่ มันตึงมีเหรอ โอ้ อย่างกับตุ๊เจ้าไปหันนี่นะ บางคน เอ้า ไปหันใส่เฮาขึ้นไป อัน จักผ้าบังสุกุล ถกผ้าบังสุกุลหลังหีบนี่ บางตี้บางครั้งเฮาตึงหันแล้วลูก เนี่ย ขึ้นไป อนิจจา วต สังขารา บุญตี้เปิ้นเป๋นญาติเป๋นนี่กั๋น เตรียมตี้จะตัดนะ อู้ บางคนไห้ วิว วิว บางคนห้าม ไปไห้บ่ได้ ไห้บ่ได้ มันเปิ้นฮักกั๋น บ่ไห้น่ะเป๋นสิ่งตี้น่าแปลก ญาติโยมตังหลาย จะปัดกั๋นแล้ว แต่ถ้าคนตัดใจ๋ได้ภูมิธรรมสูง อันนี้บ่ว่า เพราะว่าเปิ้นมีตั๋วของเปิ้น เปิ้นมีอันเซฟโซน เป๋นตั๋วป้องกั๋นจิตใจ๋ของเปิ้นอย่างดีหั้นอยู่แล้ว อันนี้ก็ได้ ญาติโยมตังหลาย แต่มันบ้านเฮาทั่วไป เฮาลองกวดเต๊อะ อู้ บางคนไปห้ามเปิ้นก็เปิ้นไห้มาขนาดนั้นแล้ว เปิ้นกึ๊ดเถิงคุณงามความดีของกั๋นเนี่ย ญาติโยมตังหลาย อันนี้ก็เป๋นตั๋วอย่างนึ่งตี้เช่นเดียวกั๋น ตี้เยียะหื้อคนเฮาน่ะ ญาติโยมบรรดาป้อแม่ปี้น้อง เยียะหื้อครอบครัวมีความสุขนี่ ในข้อนี้ เนี่ยก็เป๋นขนบธรรมเนียมเนี่ย เป๋นก๋านปลูกฝังมาโลด ทุกสิ่งทุกอย่างอยู่ตวยกั๋นก็ต้องมีกฎ แม้แต่ละอ่อนเล่นตวยกั๋นก็ยังมีกฎ ก็ยังมีเก๋ณฑ์ เป๋นไปตวยกั๋นโดยดี ถ้าว่านอกกฎนอกเก๋ณฑ์เลย พอเต๊อะ ไม้มันดี ลูกกุยสายกั๋น บะเบะ บะเบะ ยึกยึกยึกไปส่อแม่มันบานหมดเนาะ นี่ เนี่ยเป๋นก๋านบอกหื้อฮู้ ญาติโยมตังหลาย อันตี้สี่ก็ยัง มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ นี่ พูดปด พูดส่อเสียด พูดมดเฮ็ดกำดี มันเอาละป้อหนานเฮ้ย ยาป้อหนานออกฤทธิ์แล้วเนาะป้อหนานเนาะ เออ มันก็เป๋นห่วงเฮาเนาะ เปิ้นว่าธาตุมันเปียงกั๋นนี่นะ แอะ เฮ้ย ฮ้อนขึ้นคอหลวงๆ ละ เออ ยาธาตุกูลนะ เปิ้นส่งมาหื้อ หลังจะได้มาต้มยานี่ เขาใส่ตวยกั๋นนี่ นะ ยาปรมัตถ์ ขอบคุณเจ๋นักเนาะป้อหนานเนาะ นะ กิ๋นเข้าไปกะ เออ ฮู้สึกว่ามันสบายต๊องนะป้อหนาน ฮู้สึกว่าสบายต๊อง บ่นี่หยัง ขอเจริญพร ขอบอกขอบใจ๋จัดนักเนาะ นะ ทำหาเปิ้นดีโล นะ อ้าว เถิงไหนละเมื่อกี้ ก็เป๋นก๋านอู้หื้อกั๋นนะ ญาติโยมตังหลาย หื้อฮู้ ฮู้โดยหยัง ตี้เจ้าอู้ฟังเนี่ย แค่หื้อฮู้โดยหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง ฮู้ในก๋านตี้ว่าบ่ไปเบียดเบียนบางคนบางต้าน ตั๋วแก้มไปตี๋ บ่สวก เยียะสักอย่างอะ แต่กำอู้ปู้น บ่ดี เยียะหยังหื้อใผอะ สันเตี้ยสันไป เปิ้นไปไหนมานี่ เปิ้นถามหยังนี่ เต้อ อู้ม่วน นั่นก็เป๋นตั๋วอย่างอย่างนึ่งนะ อ้าว เต้อ เปิ้นเตี้ยเปิ้นก็ถามจะดีตั๋ว อะหยังมากิ๋นแลง ลาบจิ๊น ลำก็ ก็มอกจิ๊นนะ มันจะไปสับเฮือน เนี่ย ญาติตังหลาย อันนี้ก็ยังว่าดีนะ อ้าว เต้อ บางคู่บางต้านสมัยจุเปิ้น พ่องก็จุหื้อได้ พ่องก็ใก้หื้อเสีย เออ โต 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 เฮาลองกึ๊ดผ่อเต๊อะ จุหื้อเปิ้นแตกเปิ้นแยก เป๋นกกเป๋นนกสองหัวหมด มันก็มีอยู่โล ศรัทธาตังหลาย จุเปิ้นผิดกั๋น หันเปิ้นผิดกั๋นแล้วมีความสุขก็มี นี่ ญาติโยมตังหลาย มันก็มีอยู่นะ คนประเภทนี้ เนี่ย เฮาลองกึ๊ดผ่อเต๊อะ ถ้าว่าเฮาอยู่ในข้อนี้อย่างเคร่งครัดนะ โลกนี้จะสงบขึ้นแหมจัดนัก ว่ามัน ว่าจะมุมใดอ่ะ เฮาลองกึ๊ดผ่อเต๊อะ ห้าข้อนี่เป๋นตั๋วกฎหมายควบคุมเลยนะ นี่ ในอันสุดท้ายนี่ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ โอ้ บางคนว่าตู้อ้าวเตศน์ห้ามแต๊ๆ เนาะ จะไปห้ามหยังเนาะ มันของถูกกฎหมาย เฮาก็ต๋ามบอกไปเนี่ยกะ เฮาบ่ใจ้ว่าห้าม เฮาก็บอกหื้อฮู้ เฮาก็บอกหื้อหัน ญาติโยมตังหลาย มันถึงมีโต้ษ มันอย่างไร ออกโฆษณาเปิ้นก็ออกโล มันก็ทุกทิศทุกทางว่าเอาไปหมดโล มันก็ แต่คนเฮาก็ผ่อหันละหมดโล แม่นก่อ นี่ เพราะฉะนั้นในสิ่งเหล่านี้ มันต้องเจอด้วยตั๋วเอง ญาติโยมบรรดาป้อแม่ปี้น้อง สิ่งตี้ว่าได้เจอด้วยตั๋วเองนี่ มันก็มีอยู่หลายผู้หลายต้านอยู่นะ อย่างกับเปื้อนเฮาตี้มีนี่คนนึ่ง โอ้ ผมจะนับถือศาสนา มันก็ไปได้แฟนกับนับถืออย่างกั๋นน่ะ ศาสนามันก็มีอันน่ะ มันเป๋นรสนิยมศาสนา นิยมอย่างใดก็อย่างอั้น ผมนี่เข้าได้หมด โบสถ์ผมก็เข้าได้ วัดผมก็เข้าได้ ได้เมินนาน เอาละ เขามาหาเฮา ก็เป๋นยอวะนี่ฮะ ตุ๊กตี้ม่วนอกม่วนใจ๋นะ มันอย่างใด เฮาก็ถามเนาะ โอ้ เป๋นวิดวิดวอดวอด ใจ๋บ่ดี ไประยะจะดอ ไปถามอัน ผมไปทำงานเหรอ ไปถามลาออก ปรากฏว่าเปิ้นหื้อลาออกเตี้ย เปิ้นหื้อมาฟักอยู่บ้านก่อน ขณะตี้นั่งรถมาน่ะ มีคนตั๊กว่า ตั๊กว่าจะดอ มีละอ่อนขี่คอผมมานี่เหรอ ป๊าดโธ่ มันแต๊ก็แต๊ครับ เป๋นผอตุ๊เจ้าธุดงค์ครับตุ๊ปี้ว่ะ แล้วมึงมาได้ผอ ก็มาได้แฟนผมสองคน บึดก็ขี่คอผม บึดก็ขี่คอแฟนผมว่ะ ผมก็บ่จ้างได้ ก็เลยเอาหมู่นี่มาตานว่ะ โอ้ เฮาก็ถาม มันจะดอแต๊ แหม ศรัทธาตังหลาย สุดท้ายก็มาอู้ฟังเนาะ อันนี้เฮาโทรขออนุญาตมาละ ว่าอู้ได้เนี่ย มันก็ได้ทำผิดไปเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ เนี่ย ผิดไปเนาะ ก็เอาละอ่อน ปรากฏว่าได้มีก๋านทำแต๊ง ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ มันก็อู้ฟังดอก มันเป๋นอย่างอั้นอย่างอี้ ได้เมินนาน ปรากฏว่าอันฝ่ายแม่ญิงน่ะ ละอ่อนฝ่ายแม่ญิงน่ะ แต่ก่อนก็ตึงก็เจียสักอย่าง สุดท้ายนึ่งจะมาเป๋นเฮ้ย หันโฮงศพบ่หลั่งน้ำต๋า บ่หันมาม่าบ่หลั่งน้ำร้อน บ่อาก๋านหนักล่ะ เป๋นมะเร็งมดลูกลูก ศรัทธาตังหลาย จ๋ำเป๋นได้เอาผ่าออก เลยบ่มีลูกเต้าเดียวอะ ศรัทธาบรรดาป้อแม่ปี้น้อง น่ะ มีลูกบ่ได้ล่ะ นี่ ศรัทธาตังหลาย เนี่ย เอาลองกึ๊ดผ่อเต๊อะ แต่ก่อนก็บ่เกยเจื้อสักอย่างอะ ปรากฏว่าตุ๊เจ้าบ่ตั๊กมาลอ โอ้ ละอ่อนน้อยขี่คอเป๋นละอ่อนป้อจาย มันซ้ำนะ มันก็แม่นแต๊อะ ครั้งแรกนี่ก็ไปเยียะก็ขี่รถถีบ ขี่รถเขี่ยงไปไหนตวยกั๋นจะเดียะ ไปไหนก็ไปแอ่วตวยกั๋น ก็ยังว่าเนาะ ไปออกทริปออกเทิป รถใหญ่โล รวยโล ฐานะดีโล รถดังตุ๊บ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 เต้อ ปรากฏว่ามีอยู่อันนึ่ง ไปแจกของบนดอย ขณะตี้ไปแจกของบนดอย ขับรถกำไปน่ะมีปัญหา ปรากฏว่าต๋อนกำมา ศรัทธาบรรดาป้อแม่ปี้น้อง ฝนตก อย่างมันอู้ฟังนะ ก็กดบนดอยบ่ตกสักเม็ดตุ๊ปี้ มาตกระหว่างตางก็เป๋นหน้าหนาวแต๊ๆ อ้อ น้ำตกตี้ไหนบ่ฮู้ ไอ้เด้อน้ำจะตกตี้หั้นก็มาตกตี้ไหนบ่ฮู้ แล้วก็มีน้ำน่ะออกมา มาลัดหนตาง น้ำข้ามหนตาง ก็เลยเกิดมันก็มั่นใจ๋ว่ารถของมันมันใหญ่อะ มันสามารถเอาป๊นอะ ปรากฏว่าก็เอาข้าม มันอู้ฟังลอ ขณะตี้เอาข้ามน่ะ น้ำน่ะมันซัด เนี่ย หื้ออย่างใด รถน่ะโก้น ญาติโยมตังหลาย แฟนตี้ซ้อนมาตังหลังนั่งสูงเหมือนกั๋น ตกลง แน่ ตกลงปุ๊บก็ก้นตั้งเลือดออก มันว่า เสียไปหาหมอ หมอว่าจ๋ำเป๋นจะต้องได้เอาออกเน่อ อ่อนมันบ่รอดละ อู้ฟังนะ นะ เพราะฉะนั้นละอ่อนมันบ่รอด จ๋ำเป๋นต้องออกละ มันจะว่าทำแต๊งก็บ่ใจ้ มันก็บ่ใจ้ได้เจตนา ก็เอาออกไอ้ตัวเน่อ มันก็บ่ใจ้ได้เจตนา ก็มันจ๋ำเป๋นจะต้องได้เอาออกละ มันจะต้องมีเหตุก๋ารณ์ได้ออกละ เพราะว่าเดี๋ยวนี้ละอ่อนคนนี้มันเอาไว้บ่ได้ละ เพราะมันมีละ หัวใจ๋มันบ่เต้นละ ไอ้เนี่ย ก็เลยเอาออก ญาติโยมตังหลาย นี่ จากตี้บ่เกยเจื้อหยังนี่เลย ปัจจุบันนี่ก็ยังว่าน่ะ ก๋ายเป๋นคนเข้าวัดเข้าวา มีหยังก็ถาม มีหยังก็ปรึกษา อู้จ๋าปราศรัยกั๋นไป ญาติโยมตังหลาย จะเยียะหยังแต่ก่อนตี้ก็คนบ่เกยเจื้อ ศาสนาคือรสนิยมของมันตี้มันว่านะ เนี่ย ศรัทธาตังหลาย สุดท้ายก็เป๋นอย่างเอี้ย มันดานมันไดวนเข้ามาลอ ชีวิตคนเฮามันบ่ใจ้จะรุ่งเรืองอยู่หั้นตลอดเวลา มันบ่ใจ้จะมั่นคงอยู่หั้นตลอดเวลา มันมีตึงดี มันมีตึงฮ้าย มันมีตึงผ่านไป แล้วก็มันมีตึงเข้ามานะ ญาติโยมตังหลาย สิ่งตี้ดี แล้วก็สิ่งตี้บ่ดีนี่ เงินคำเฮาผ่อเต๊อะ บางคนมั่งมีมั่งมูลตุนเต้า แหม ศรัทธาตังหลาย บางคนก็ตุ๊กข์ บ่วอมซ้อมซ้อ เฮาลองกึ๊ดผ่อเต๊อะ โอ้ หากิ๋นลำบาก ตุ๊กข์ยากเลี้ยงต๊อง ก็ยังมีความสุขอยู่ เนี่ย ญาติโยมตังหลาย เฮามาฟังนะ มันบ่ใจ้แน่สักอย่างนะ ก็เฮาผ่อเต๊อะ บางคนก็อู้ถูก ก็บ่ใจ้หันเงินคำมันแป๋งตูบอยู่กับใผกับเตี้ย เฮาก็ต้องเก็บไว้พ่องนะ บ่ใจ้ว่าได้มาเต้าหื้อก็กิ๋นหมด ได้มาเต้าหื้อก็ใจ๊หมด เปิ้นมีก็มี เฮามีอย่างเปิ้น เฮาก็มีอย่างเปิ้นก็ได้ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นมีรถ เฮาก็มีอย่างเปิ้น เฮาก็บ่จ๋ำเป๋นจะเอารถมือนึ่งอะ รถหมอกตี้กำละ พละก๋ำลังเฮาซื้อได้ ไปไหนได้ เปิ้นไปได้ เปิ้นได้ไปหัน เปิ้นได้นั่นน่ะ ศรัทธาตังหลาย เปิ้นมีกิ๋น โอ้ โต เปิ้นกิ๋นไก่ย่างห้าดาว KFC เฮาก็ไปยากหยัง ไก่บ้านเฮานี่ ซื้อแม่สองตั๋วยำ แล้วก็สู่ลูกสู่ครอบครัวกิ๋นหั้นก่ะ เนี่ย มันก็เป๋นอย่างนึ่ง เนี่ย ญาติโยมตังหลาย เพราะฉะนั้นเนี่ย เป๋นก๋านอู้หื้อฟังได้นะ มันจะได้เป๋นก๋านมาสั่ง มันจะได้เป๋นก๋านมาสอนนะ ว่าคนเฮาเนี่ย ศรัทธาธรรม มันมีอยู่ต๋ามขนบ อยู่ต๋ามธรรมเนียม อยู่ต๋ามประเพณี อยู่ต๋ามกฎ อยู่ต๋ามเก๋ณฑ์นะ โลกใบนี้จะน่าอยู่ขึ้นแหมจัดนัก ศรัทธาบรรดาป้อแม่ปี้น้อง จะม่วนขึ้นแหมจัดนัก ศรัทธาตังหลาย เปิ้นก็ตึงบอกโลก อย่างกับเนี่ย อย่างก๋านมีนามสกุลเนี่ย เถื่อคนเฮามีนามสกุลมีหยังเข้ามาเนี่ย โอ้ ก๋านส่งของส่งหยังหื้อกั๋นก็บ่เต้าง่าย เข้าไปแหมจัดนัก ญาติโยมตังหลาย นี่ เพราะฉะนั้นทุกสิ่งทุกอย่างนะ อยู่ในกฎ อยู่ในเก๋ณฑ์ อยู่ในขนบ อยู่ในธรรมเนียม อยู่ในประเพณีนะ คือสิ่งตี้ดีตี้สุด ศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้อาตมาภาพนะ ได้อู้ได้จ๋าได้พรรณนา ก็เหมาะสมควรแก่เวลานะ ศรัทธาบรรดาป้อแม่ปี้น้อง เหลือตังป๋ายนี่แหมสัก 4-5 นาทีเนาะ ใผจะโทรเข้ามาก็โทรเข้ามาติดต่อสอบถามอู้จ๋ากั๋นได้ แต่ถ้าบ่มีใผ ตุ๊เจ้าก็จะอู้ไปจะเนี่ย ติ๊กๆ เอาจ๋นไปหมดเวลา กุ้งแทะ กุ้งแทะ ก็ถ่องแกะ ถ่องแก๋นหมดเนาะ เนาะ ศรัทธาตังหลายเนาะ ก็มาปั๋นกั๋น อู้กั๋นฟังต๋ามเนี่ย ญาติโยมตังหลาย มีตุ๊เจ้าตนได้เหลี่ยมปานนี้ อู้เล่นได้เลย อู้ปี้เลี้ยงนามสกุลหมู่นะ ศรัทธาตังหลาย เอามาปั๋นหื้อกั๋นฟังเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเน่อ กระแต้พ่อง เล่นพ่องนะ ผสมผสานกั๋นไป แต่ในสิ่งเหนือสิ่งอื่นใดเนี่ย ตี้ได้ฝากไว้เนี่ย ก็เป๋นหยัง หื้อคนเฮาอยู่ในกฎ อยู่ในเก๋ณฑ์ อยู่ในกรอบ โลกนี้จึงจะงดงาม ศรัทธาบรรดาป้อแม่ปี้น้อง อย่าไปกึ๊ดว่าเป๋นกรอบอยู่ในหยัง หยังก็ต๋าม ถ้ามาอยู่ตังในมันตึงจะดีตุ๊ โอ้ อย่างจะติดคอกนะกะ เฮามาอยู่ในหั้นมันมีความสุขก่อ มันมีอิสระก่อ โอ้ ก็ยังว่านั่นน่ะ เพราะมันผิดแล้ว มันคนละอย่างกั๋นหรอ อันนั้นมันเป๋นกฎแห่งอิสระ อันนั้นมันอยู่ในเก๋ณฑ์ อยู่ในขนบ อยู่ในธรรมเนียม มันจะอยู่ในคุก อยู่ในนี่หรอ แม่นก่อ ญาติโยมตังหลาย เพราะฉะนั้นตี้อู้ได้จ๋าได้พรรณนามานี่เน่อ บัดนี้ก็เวลาก็จวนเจียนไล่หลังเข้ามานี่ตาดตาดแล้วนะ เพราะฉะนั้นอาตมาก็ต้องขอลาก่อนนะ ในวาระนี้ สำหรับคนตี้ได้ฟัง FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อการศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหาร พร้อมกับโดยคนฟังตังสถานีอื่น วัดฝายหินก็ดี ญาติโยมตังหลาย ตี้ได้ฟังกั๋นเวียงป่าเป้าเรดิโอก็ดี เนี่ย เฮาได้ฟังกั๋นนี่นะ ก็ขอหื้อได้มีความสุข ความเจริญ มั่งมูลตุ๋นเต้า อยู่ดีมีสุข สุขก๋าย สุขใจ๋ สุขตึงภายใน สุขตึงภายนอก โดยปี๋ โดยเดือน โดยวัน โดยยาม หิมาก้าขึ้น ปันร่ำปันรวย สุขภาพร่างก๋ายแข็งแรง มีบ่ามีแฮงต่อเต้า กุมเฒ่ากั๋นกู้คู่กู้คน นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห้าง กบลาจากฮู เสือลาจากถ้ำ นกเขาลากร ป่าไม้กำอู้กำจ๋าพรรณนา ก่อนใก้กะหมอกได้เวลา ขอจบเต้าอี้ก่อน ศรัทธาจ๋า ก็ขออำลากั๋นเพียงเต้าอี้ เจริญพรเน่อ